އެކަމް އަޅުގަނޑުމެން އެނގޭ ކޮންމެ ދުވަހަކު ފެނިގެން މިދަނީ ކުދި ކުދި ކަންތަކުގަވެސް ފުލުހުން މި ހުންނަނީ މީހުންގެ މައްޗަށް ވާނުވާ ޖަހާފަ. އެނގޭތޯ؟ އެހެން ވެގެން އަޅުގަނޑު މި ދައްކަނީ ފުލުހުންގެ މުއައްސަސާގެ މިކަން ހިނގާގޮތް އައްޕަތުރައަކަށް ހަމަ ނުބެލޭ. އޭނަކަށް ނުބެލޭ އެނގޭ. ކިތަންމެ ރުޅިއަޔަސް ރައީސް ޔާމީނަށް ފުރުސަތު ލިބުނޭ ރަނގަޅު ކުރަން ބުނާނެ. މީނަ ލިބިއްޖެ 2 އަހަރު. ކޮންކަމެއްތޯ މީނަ ކުރީ؟ ރައީސް ޔާމީނަށް ފުރުސަތު ލިބުނީ އެތަނަކީ ހިނގާ ތަނެއް. އެކަމް އެތަނުގަ ތިބި އިސް މީހުން ވެސް ރިޝްވަތުއާ މިކަންކަމުގަ ޖެހިގެން އެތާ އެތެރޭގެ ފިސާރި ކަންތައް ކުރި. މި މީހުން ނޫންތޯ ނުކުތީ ރައީސް ޔާމީން އެކި ފަހަރު މަތިން ހައްޔަރުކޮށް، މި ކޯޓް، މި އަނެއް ރާއްޖެތެރޭ ކޯޓަކަށް ގޮސް އަމުރެއް ނެރެ ފުލުހުންގެ މައްޗަށް އަމުރުކޮށް، ކިހާ މި ނާޗަރަންގީ ހިންގާފަ ތިބި ބައެއްތޯ މީ؟ އެކަމް މިހާރު 2 އަހަރު ލިބިގެން މިދިޔައީ އަޅުން މި ބުނާ ވާހަކަ މުޅި ފުލުހުންގެ މުއައްސަސާގެ ޓޮޕް ބްރާސް އެކީ އަނެއް މި ސަސްޕެންޑް ކުރަން އޮތީ ރައްޔިތުން މަޖިލީހު ކޮމިޓީއަކުން ފާސްކޮށްފަ. އެއީ ރައްޔިތުންގެ މަޖިލީހު ކޮމިޓީއެކޭ ނުކުރެވޭނެ އެހެންނެއް. އައްޕަތުރަ ޖެހޭ މީހުންގެ ދިފާއުގަ، މި ފުލުހުންގެ ދިފާއުގަ މިކަން ކުރަން ނުކުރެވެންޏާ މަގާމުން ދުރަށްދޭ. އިނގޭތޯ؟ މަގާމުން ދުރަށްދޭ ނުކުރެވެންޏާ. އިނގޭތޯ؟ އެހެންވީމަ، އެހެން މީހުންގެ ބޮލަކަށް ޒިންމާ ކަނޑަން އުޅޭނެ ކަމެއް ނެތް. މިހާރު ކަންކަމާ ހަވާލުވެ ތިތިބީ، ކަލޭމެން ތިތިބީ. ކަލޭމެން ނުކުރެވެންޏާ ދުރަށްދޭ. މުއިއްޒަށް ވެސް ކަންކަން ނުކުރެވެންޏާ ދުރަށް ދާންވީ. އިނގޭތޯ؟ އެހެންމަ މުއިއްޒަށް ވެސް މި ވާގޮތަކީ މިހާރު އަރާ ހުރެ ރައްޔިތުންގެ ޝުއޫރޭ ކިޔާ ވާހަކަ ދައްކާ ދެން ހުރިހާ ކަމެއް ނިމުނީ ބުނަނީ. ރައްޔިތުން ތި ދެއްވާ، ތި ވިދާޅުވާ ހުރިހާ ވާހަކައެއް ވަރަށް ސީރިއަސްކޮށް ތިމަންނަ އަޑުއަހަމޭ. ސީރިއަސްކޮށް އަޑުއަހާކަމަށް ވަންޏާ ވެރިކަމުގަ 2 އަހަރު ވީ ރައްޔިތުންގެ ބޮޑެތި މައްސަލަތައް އެނގޭނެ ރައްޔިތުން ކައިރިއަށް ދާއިރު. ދާންވާނީ ތައްޔާރު ވެގެން ވާނުވާގެ ވާހަކަ ބުނަންވާނެ. އާއެކޭ ތިމަންނަ ތިބުނާ ގޮތަކަށް ހައްލު ކޮށްދޭނަމޭ. އެއީ މީނަގެ ވައުދެއް ނޫންތޯ އެއީ؟ ރިޔާސީ ވައުދެކޭ 24 ގަޑިއިރުގެ ތެރޭގަ 48 ގަޑި ތެރޭ މިކަން ކުރުން. ދެން ގޮސް ރައްޔިތުންގެ ކައިރިން މިދަނީ ކުޑަކުޑަ ކުދިން ޒުވާން ކުދިންގެ ކައިރިން ބޭނިގެން މިތިބަ އަންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ. މިވަރުވީމަ ލަދު ހުތުރު ދެއްތޯ؟